Hey, praise the Lord. This is Pastor David Parla. I'm super excited for Rebuild 2 July 2025. చాలా అద్భుతంగా మరి మేము గడిచిన 2 days నుంచి ప్రాక్టీస్ చేస్తూ మీతో పాటు కలిసి స్తుతి ఆరాధన చేయడానికి అద్భుతమైన ఆరాధనకు నడిపించడానికి మేమంతా కూడా ఆత్మతో ప్రార్థనతో సిద్ధపడుతున్నాం. డోంట్ మిస్ ఇట్. చాలా అద్భుతమైన స్తుతి ఆరాధన ఉండబోతుంది. ఐ బిలీవ్ దర్ విల్ బి డెలివరెన్స్, దర్ విల్ బి హీలింగ్ అండ్ ఎక్స్పెక్ట్ ఎ మిరాకిల్ ఫ్రమ్ గాడ్. మనందరం కలిసి ప్రాకారాలు కూలిపోయేలాగా అద్భుతమైన స్తుతి ఆరాధన చేద్దాం. డోంట్ మిస్ ఇట్. July 7th ఇచ్చాపురంలో, 8th వైజాగ్లో, 9th కాకినాడ, 10th రాజమండ్రి, 11th ఏలూరు అండ్ 12th విజయవాడ. సో ఈ సిటీస్లో మీరు ఎక్కడ ఉన్నా సరే డోంట్ మిస్ ఇట్. ఇన్వైట్ యువర్ ఫ్రెండ్స్, టెల్ యువర్ ఫ్రెండ్స్ అండ్ కమ్ టు రీబిల్డ్ టూర్. మే గాడ్ బ్లెస్ యూ. ఐగుప్తు రోగము నాకు లేదే, మరణము జయించి జీవంతో లేచెను, మరణ భయము